హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఫుల్ సాంగ్ చూడండి, ఎక్సలెంట్ వచ్చింది. ఓల్డ్ సాంగ్ వీడియో. సో సూపర్ అంటే సూపర్గా ఉంది ఫ్రెండ్స్, ఎక్సలెంట్ ఉంది. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, వీళ్ళు కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో ఇలా పేస్ట్ చేసుకుంటూ పోవాలి. సో 1 బై 1 టైమింగ్ చెప్తా. సో ఫ్రెండ్స్, టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఫాలో అవ్వండి. సో ఇక్కడ 6 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. సో ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలా 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటి ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్గా యాడ్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్, ఇలా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటది. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో మొత్తానికి 2 ఫోటోస్ యాడ్ చేసుకుంటూ సో లాస్ట్ ఇక్కడ 28 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ లాస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ దగ్గర ఈ ఫోటోదిగా దీని నుంచి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫోటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇలా ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా యాడ్ చేసుకోవాలి. సో ఒక ఫోటో తర్వాత ఒక ఫోటో ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా పేస్ట్ చేసుకుంటూ సో లాస్ట్ 29 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.